తెలంగాణ రాష్ట్ర ప్రభుత్వం విద్యుత్ శాఖ నూతనంగా ప్రవేశపెట్టిన సెల్ఫ్ మీటర్ రీడింగ్ అవగాహన కార్యక్రమాన్ని మల్కాజ్గిరిలోని వసంతపూర్ కాలనీలో శనివారం లాంఛనంగా ప్రారంభించారు. ఈ కార్యక్రమంలో వినోద్ కుమార్, ఏడీఈ భారత్ యాప్ ప్రతినిధులు పలు కాలనీలలో కన్స్యూమర్లకు అవగాహన కల్పించారు. ఈ యాప్ ద్వారా కన్స్యూమర్ తానే మీటర్ రీడింగ్ తీసుకొని విద్యుత్ బిల్ చెల్లించవచ్చు. ఈ కార్యక్రమంలో ఏఈ వినోద్ కుమార్, ఏఈ కళ్యాణి, ఉమా, ఏఈ సత్యనారాయణ, కాలనీ వాసులు తదితరులు పాల్గొన్నారు. TSSPDCL వినియోగదారుడికి ఒక సెల్ఫ్ ఎంపవర్మెంట్ ఇచ్చారు బిల్ జనరేట్ చేసుకోవడానికి. సో ఇట్ ఈస్ వెరీ సింపుల్. TSSPDCL యాప్ నుంచి సెల్ఫ్ బిల్లింగ్ ఆప్షన్ యూజ్ చేసుకొని ఆల్రెడీ మీ దగ్గర భారత్ సెల్ఫ్ మీటర్ రీడింగ్ యాప్ ఇన్స్టాల్ అయి ఉంటే డైరెక్ట్గా మీరు స్కాన్ స్క్రీన్కి వెళ్ళిపోతారు. లేకుంటే వన్ టైం ఆ యాప్ ఇన్స్టాల్ చేసుకోవాల్సి వస్తుంది. దాని తర్వాత మీ మీటర్ పైన KWH డిస్ప్లే వచ్చినప్పుడు దాన్ని స్కాన్ చేసి ఆటోమేటిక్గా అది రియల్ టైంలో వ్యాలిడేట్ అవుతుంది. ఇన్ కేస్ కన్జ్యూమర్ ఫస్ట్ టైం మీటర్ రీడింగ్ చేస్తున్నాడు అనే అట్లాంటి కేసెస్లో ఇన్ కేస్ ఏదైనా మిస్టేక్స్ ఉన్నా కానీ బ్యాక్ ఎండ్ వ్యాలిడేషన్ ఇంజన్లో అవి ఫిల్టర్ అవుతాయి. అండ్ ఇంకొకటి ఏంటంటే యాక్చువల్ మీటర్ రీడింగే చేయాల్సి ఉంటుంది. ఫోటో నుంచి చేస్తే సిస్టమ్ యాక్సెప్ట్ చేయదు. సో యాక్చువల్ మీటర్ రీడింగ్ చేయాలి. అండ్ ఇమ్మీడియట్గా మీటర్ సీరియల్ నెంబర్ మ్యాచింగ్ కూడా ఒక కండిషన్ ఉంది. అపార్ట్మెంట్లో ఎస్పెషల్లీ వేరే మీటర్ తీసే ఛాన్స్ ఉంటుంది కాబట్టి ఆ వ్యాలిడేషన్ చెక్ కూడా ఎక్స్క్లూజివ్గా ఉంది. సో ఒకవేళ బై మిస్టేక్ వేరే మీటర్ నెంబర్ చేసినా కానీ ఆ వ్యాలిడేషన్ చెక్లో అది ఫిల్టర్ అయిపోతుంది. సో ఆ పర్టికులర్ కన్జ్యూమర్ వాళ్ళ మీటరే తీసుకునేటట్టు ఉంది. అండ్ దాని తర్వాత ఇన్స్టెంట్గా బిల్ జనరేట్ అవుతుంది. సో మీటర్ రీడ్ అవుతూనే ఇన్స్టెంట్ బిల్ జనరేషన్ అండ్ విత్ వన్ క్లిక్ యూ కెన్ ఈవెన్ కంప్లీట్ యువర్ పేమెంట్. TSSPDCL డిపార్ట్మెంట్ తరఫున కొత్తగా ప్రతి ఒక్క TSSPDCL యొక్క ఎలక్ట్రిసిటీ కన్జ్యూమరు వాళ్ళ యొక్క మీటర్ యొక్క రీడింగ్ వాళ్ళంతకు వాళ్ళు తీసుకొని వాళ్ళంతకు వాళ్ళే పేమెంట్ చేయడానికి అనువుగా ఉన్న ఒక కొత్త మీటర్ రీడింగ్ సిస్టము TSSPDCL యాప్ డిపార్ట్మెంట్ వాళ్ళు కొత్త యాప్ ఇంట్రడ్యూస్ చేస్తున్నారు. అట్లాంటి ఫీచర్స్ ఉన్నవి ఎక్స్ప్లెయిన్ చేయడానికి అందరి కన్జ్యూమర్స్కి తెలవడానికి ఆ కంపెనీ తరఫున రిప్రజెంటేటివ్స్ వచ్చారు. అలానే మా డిపార్ట్మెంట్ ఆఫీసర్స్ కూడా ఇక్కడ వచ్చేసి మేము ఇక్కడ ఉండే ఈ అపార్ట్మెంట్లో ఉండే కన్జ్యూమర్స్కి వాళ్ళ యొక్క సర్వీస్ది వాళ్ళ మీటర్ రీడింగ్ ఎంత ఉందో ఆ రీడింగ్ వాళ్ళ సెల్ ఫోన్ తోటే తీసుకొని చెక్ చేసుకొని రీడింగ్ కరెక్ట్ ఉందో చూసుకొని అలా రికార్డ్ చేసుకొని బిల్లు వాళ్ళే ఇష్యూ చేసుకొని అదే బిల్లుని ఇమ్మీడియట్గా ఆ ఇంటర్నెట్ ద్వారా ఇంటర్ బ్యాంకింగ్ కానీ రకరకాల యాప్స్ పేమెంట్ యాప్స్ ఉన్నాయో దాని ద్వారా ఇమ్మీడియట్గా బిల్ చేసే ఏదైతే ప్రొవిజన్ డిపార్ట్మెంట్ కల్పిస్తుందో ఆ ప్రొవిజన్ని మేము ఇవాళ లైవ్గా ఇక్కడ ఉండే అపార్ట్మెంట్ కన్జ్యూమర్స్కి ఎక్స్ప్లెయిన్ చేశాము. ఇది చాలా సింపుల్గా ఉంది, చాలా ఈజీగా ఉంది. కన్జ్యూమరు ఎప్పుడు తనకి వీలైన టైంలో తను బిల్ జనరేట్ చేసుకొని తనంతగా తానే బిల్ జనరేట్ చేసుకొని తనంతగా పేమెంట్ చేయడానికి చాలా మంచి ఈజీ ప్రాసెస్ ఉందండి. భారత్ స్మార్ట్ సర్వీసెస్ వాళ్ళు వచ్చారండి. వచ్చి మనము ఎలక్ట్రిసిటీ బిల్ ఎలా జనరేట్ చేసుకోవచ్చు మన మీటర్ రీడింగ్ నుంచి అనేది చూపించారు. సో ఐ హ్యావ్ డౌన్లోడెడ్ మై యాప్. మీరందరూ కూడా యాప్ డౌన్లోడ్ చేసుకోండి. అండ్ ఇట్స్ వెరీ ఈజీ ప్రాసెస్. మనము మళ్ళీ ఎలక్ట్రిసిటీ ఆఫీస్కి వెళ్ళి బిల్ పే చేయడం అవసరం లేదు. సో you can do it by your own.